ตุ้นตุ้นฮะกระพุนไทยครับมันก็กินหัวเบสกระพุนไทยครับมันตุ้นฮะเป็นสั้นอิโลปีนี่เตียนอยู่กูงั้นทำละกูแฮเล่กูทำละจิปามินเต้ขึ้นปีเตอร์คนเดียวกูเต้Welcome address yang itu saya pun ngam neo Pan mun chan pian kan kau eh Ha kan lo ma Hei bro yora ma pan kan kar Uni mau pang te Ni mau pang te Mel kamu chonin Kamu ni kai mak mong ya Nau dia di nau pang dia di ngah mihai tangkat jom ke hong jauh lho Dia kan alung cing nom lho woy bila Bila jom Nu nau pang dia di ngah sa lho ya Ay nang ay tham dia wien Diam nalai hek sa na kong ni ya Ki pao men What's up ta Langa malanga hong tau Kinya Isu petenyo, ibu ipa tenyo, ama ni hen. Hulu ini cek laya pun ini, to lain bol pun santai ni hebe. Lu ni gaya ini to do pay hane. Hebe tuan, ama ni zana hen. Ibu zan zana le, ibu api bercana nama san. Kau ni lebih mute. Hello ma. Hiti ayi dia tuan. Dunia ini aman ni jom. Ati elang ini menua ni kekehan ini. Angoy angai jangkan. Aci hantar. Agil abang abai asul loe. Ii hama titawin. Duhin aman ni ya nana in. Naga kala hung hin kal kai bobang in. Aman ni ye. Hung hin do dam in. Ahile aman ni yang in. Duku maafkan in. Nekitol sa tawin. Gihe. Ahile. Hiti tu kelvin itu, aman ni dong ye, jin nu kole, mioram langa kini le kelvin deh tan, he, aci na hendin, bahara imagut ki, na ni kene yen, he itu, aman ni hiti ni ha, ha na program kat, kini dia hiti tu aman saya baca itu hendin, he itu aman ni dong, aci panah panah, tu ni cina, evo, dong siapa na kipan le. Nuinain bol ke lang sana he. Bol ke dong umai teh intin, bol ka dong umai teh intin hilang le. Ibu jauh se, jamna hal ini ku ahi bangin, kita jamna in lau ke. Hidup jen tak lekat, kena ilun nale, ilun si nade in lau ke. Ini dunia he, aman he, kema, mioram, kangai. No, thado dia tuan ngayon pun Saya kipuk patak hingsil peringgatin Hidu tu, liam na tu say Aki say na anu hidin na hita ngay Tuhin Ning rampi le Langsang julia Ilamahin lang karwa Ang lang karwa ngin impun Ing kansil kumas ya Tuhin Langsang puy Ku helek Helera, mungkin perlu dipahamin tak? Tuin jauh tak pungam cang. Oh, lim kap lim loma. Dipahamin le, eh lim nak sejajar, betante. Paham eh? Lihat tu saya, tu ngamnya wakon yang, ni tahu. Tu apa ni? Artis ah itu,
more apa nahum apa mate le akim mate manu aku ni batai lahat et ti ta thoi et san ta thoi batai lahat mai ke Kaide mora maya sangama
ดาวเตอร์อบานินทาวมังคูทาวมังคูกมลละเฮ้ยกมลละอโดนินอมาอนาทาวนามาฮิปซองติดิตักตินนุงซีฮิปตะไฮเรกิตะกมลละดานคัตนะเดียวเต Thank you.
ตามเมนปุ๊บตาท่านลุงให้ลงตักคุณซอมลังอาซอมลีซอมลังอามาสังอาเมดีลาเกย์ตาท่านมิสกมลาคุณนี่นาเดตาเป็นตุ้ยคุณท่าเป็นสันกิโลปีเดียนนี่ปูงังทางเลหัวเฮเลตมานีฟัดตรงตาจะกำมันโน้มหันไอซีเอ็นจีจุนจุนเอามาสเปนนี่โหนิ่งเป็นปูงังทางลาโต้เต้ น้ำช่างอ่ะว่าเหตุปงัดทางเห็นเดี๋ยวละอ่ะอ่ำวางง่ายใหม่อังกฤษเงี้ยน้ำมันจะจุดหน้าตัวเหี้ยใหม่อังกฤษสั่งเสียบุ้งขัดปลาอร่อยปลาเปลี่ยนเห็นโกงปลาหวานเสียบุ้งตัวเหี้ยปลาปลดทางเงี้ยอังกฤษสาหงนี่จะต้องตันไหนได้ Come on. My booty got. This okay. I will wait for you. Hailing in the morning. Very teach you. My first walk in the London. My name is Ingram Tang. Ingram Tang. Very, very beautiful. I thank you so much for watching the painting of the people in the audience. I say, Happy
da lam ngeng inda hai khuneng poni silpi uchu inda ata nam lahon ke nyake Kepala, kipitan fakta berita dua belas. Kepala, kawan kalian, tapi pak anak tu jangsa ini sah mulut saya jangkrim tu. Abahna tu helat, abah yang kompawan sehelat. Tapi kipitan, tapi yang mengaji tapi abah, pun tu helat sama, mulut ini ni. Lerong puy. Ah, odi gapa. Jinjing ho hero. Sopte ule na opte. Kanai nule kanai pala kapit le kaput kana dai no. Ah. Hinting la mi tam ta akakum singo. Ai manan ke jundung. ตําบลเอนี่ตาลุงคงขาเป็นสลายก็เป็นขนุนตําตักอะกะโตอะกะโตสิบบ่ก็ขาก็โตสิบตาดูตักตักอะกะอะตะเตะรังวังบางอาจารย์ผมเจนอะเตะเตะจุอะเตะอะเตะอะจ๊ะ เดี๋ยวเลยตูนี่คริสต์มาสอาทิตย์ไซสิกโมเราเจอโลกสานะนี่อังกษิโมเดี๋ยวเจอโลกตานาอังกษิโมตูนี่ว่าอินนาลาคัจจีดิ่งตโมบายบายโอ้พ่อยาวนั่งตัวหูนั่งตาจุ๊บอย่าพูดอย่าพูดอะไรนี่ไม่ใช่หูนั่งตาจุ๊บแล้วที่นั่ง เอาละพี่นักที่ป่านะคำคำเฮ็ดคำคำมาได้เชิญถึงตัวเฮอมานีโฮเรนต์ที่ใจตาเป็นตัวเฮเฮ็ดน้องมังตะอมานีอะคังท่าฮอนไลอาอนาโทฮอนอัลบั้มอันนั้นก็รีดีสปันโหลจะตูนท่าเฮอมานีเพลงสดกับท่าเฮตูนท่าเฮอมานีอัลบั้มถอยของเจอรีดีสบอลไปอัลบั้มบอลไปไปด้วยอยากจะตัวเฮอมานีอาโกนเอ็กซ์เอ็งอัลบั้มรีดีสนับสนุนอย่างตัวเจอทำไปได้อยากจะตัวเฮ เรื่องจะไม่สุดโต่งเรื่องหลักตัวเฮมานี้ก็คิดว่าคนนี้ก็บานบานนะที่เป็นสาธิตเดียวอีกเลยจะตัวเฮมานี้ลาเห็นลังสตาร์เลยก็ทอผมคิดว่าอาคิสุโตะนะตัวเฮกันเป็นสักมิลิขัดสะบัดอย่างนี้ Ya, buat ke CD.
เนี่ยพวกเราจะสร้างอาเซียนเพื่อปุ่มกันเนี่ยว่าปุ่มนั้นมิวส์ยังหาอาชีพมิวส์อยู่มั้งอันนั้นเอาเป็นตัวตัวนู่นเอาปังเกะมีเสียงเสียงเฮ้นมจะสร้างอะไรบ้าง
News and simple yang utin, abana zongi program katung na lahin, abana yung sautin dihin, tua sanga tunung ce dihin, isai ma bungubin, news ihe an na simple yang utin, zanga news tu sim news, aban zongi hizin, atu so makai huatun se da taute, zanga zu, aban zongi, tu so. ดูทำเต็มดีดีฮะเดี๋ยวเราเอเซมบลีโฮลค่ะอันนี้ต่อคุณด้วยอันที่สามคุณด้วยสุนัขจุนยินสุ่มมีทิ้งขัดไว้อันนี้อันอุ้มปัตตานะเฮ้ที่จะอันนี้ที่ใช้มาสเปนเอเจนดานัมเบอร์วันเจอฮีเลยนี่ไงทิมป้าอุทังบอยเนี่ยพี่เวกุลัมจงก็พุ่งพูดิ้งทัวร์หันกันที่จะอินปัตตานะอันนี้ใช้ดานะเฮ้ ก็ว่าอินสุงเงินจงนับพุงเงี้ยอาจจะพูดแต่ไกลนี่ว่าอินสุงที่ตัวน่ะอุ้มพูนเตี้ยอินสุงมีที่นั่นอันนั้นพูดเอาเองนะเฮ้อารมณ์ขนาดเสียงพี่ไว้คุณละมินที่จงนับพุงเงี้ยนั่นสูสีมองมองไปเต็มหนึ่งท่านนั่นเองนะเฮ้ที่จงนับพุงซุงอาลุงนั่นนั่นเองยินห้องจิ้งนั่นเองพูดไปแต่อินสัตย์ปูดเอาเลี้ยนจงนับพุงที่นั่นเองอินสุงไว้ตามมาเต้าปนนับพุงเงี้ย อาบานะผู้ปอผู้มังอินสุงาตุบุลกิจูคงใช้ไม่เหมาะขัดองเจียงในตะเกียงนั้นผู้ป้าปอผู้มังอินสุงาตุบุลดิ้งกิจูน่าวจนป้าใช้ไม่รู้นินทั้งหิมและทั้งมังใจอามันตุบุลหินจนกิสันตานะ อาทุ่มจันนะอาผู้สุงาเจสีกินงาสาพลบขัดที่เราว่าอุ้มจะเลวปีนี้กูจึงยินลำกันลังอาคุ้มให้มังอาจีนะอาอินกูเตียนเอาอุ้มนะเฮตเลวอาบานาในสิบปีเลยนิยมเองปีสายทัวอาคุ้มจินนะฮะนะอินกูเตียนสายทัวจงอมังฮันปุยกิทูติรังเฮ เอามาหัวทิ้งเจงให้องค์กิเลสยังเลยอินปีปูอินโกนาคิตายลูกดีอินเลยเต็มเขาจะปูอินอินในเกียรติปีนานในการนะเห็นอมองหินกาลาทวนเสนาวะอักิจานาวะเห็นทั้งเจงอินปีอินอิสุสีนวะเฮียตินะเห็นพี่เฮาเวยินแต่อินมายาทราฟิกกับปันฮีกงาเดฮิตายเต็ม เขาสอบก็มาให้นักเรียนการศึกษาเลยทราฟิกกับเป็นสังเงินกราวน์นักศึกษาวิทย์ชิลเดรนโฮมก็บอกดิ่งให้ใจเต้นไอ้เพื่อนนั่นเองนะเฮ้ผู้งั้นทั้งนี้ไรส์มิลกินฮีเวียนมีเดียนซาดาจงเล่าจนกำลังเล่นอาซาตะกันอาตะงาโลกนี้ ผู้ที่จะพูดแต่อันผมพูดแต่อินสุนเจ้าตัวนั้นดึงรู้ยินอังบุญดิ่งตาริกมาเจนารีทุกท่านตุนจิตุเจงเล่นู่นในชิโน่นู่นในเจงินโคเรน่าบอร์มาอาเอลพีสโวลดิ่งอินอามาเซนโดนี่ตานี่อามาอินไรส์มิลกินอินซาซาติงเล่นคุณน้ำทั้งเงินจังไล่ยากให้ตัวเด็กใจเต้นติดนานนี่นะเฮ้ นู่กันว่าหอยคุณยามินปะกายเต้านะฮิตีสีมาเหตุยนะฮิตกันยาวเป็นนาเต้านะก็ปวดหัวใจฮิจิตสาวเต้านะทุกเจนี่กันสิบตัวเหตุยนอามันแค่ดิเกนผัวทั้งก้มมาจนเลขาอันนั้นสั่งมึงนะฮิตองลุงยิงกุมท่าทุกเท้ายันตุนจิตัวเฮ กูทั้งทางไม่เล่นเลยกูทั้งเหตุส่วนหนึ่งจีนนี่นะอันนี้เราว่าให้จงเล่นเมนสไซต์ยาล่าลุกดิ่งเงินป้าเต็มที่เขาพูดอะไรกันอย่างนี้องลุงดิ่งกุมท่าเฮ่ผู้ฮอลมังเงินนุ่นลำจบนักเงินเรียนตากันอยู่นี่ก็โดนที่เหตุที่อามันกิติมนามินัยนะเฮ่ที่จะอุ้มจะเที่ยงหัวจู่
pakat chenna nu RC ani chenna yang nu kusunga bungkat se hilong agong si si le pasal lang agong si si ama ho chu ko an hi ding a hi din ama en kami society ti ho na chang kong do ka ne aba nen house ho en tu masanga abol kil khat pe nu chu bi ham ti a hi le yani vel a gari len to la ta sa na chu na chon mi tam te in oi mo na an ki nei na hi hiti sunga oi mo na tu hi ipc ham ti a chu dogil na hin nei bi na hi a hi le pu lulun ho loi chun lei hap sanga chu ti ho ka to wa pha hi ho ke ipi ma na chu ni na ti ho hi mi kha nem ton zanga nga wa ka pu hi ke ama ni pi la chun phon da la na nei he tu la ding in tu so ai chan hen ke chai tai Rock came rolling in like gangbusters.
battle back. Another one from the undisputed champion. Let's look at Paul Heyman. Heyman grabbing the leg of the Rock, giving the advantage again to Lesnar. That's it, Brock Lesnar needs an advantage. And Lesnar continues that brutal attack on the ribs of the undisputed champion. Look at him. He's riding the gravy train with Brock Lesnar. Yeah. A win tonight for Lesnar makes Paul Heyman look—they're virtually a millionaire. He's got the champion, the youngest champion ever, in his corner. Heyman's a millionaire. There's a lot of people money, so hopefully he becomes a millionaire. And here's the line for Brock Lesnar. The inexperienced rookie—he showed it. He tells him. First round, semi final direct. Good deal here. Semi final, wedding and the kick, okay, the win, lang, tun, ha, sang, ha, hoi, do, ha, ki, ho, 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 ki